కొమరెల్లి గుల్లల్ల కోడలాటగాడు వైలోని గుల్లల్ల ఆనందపరడు ఓదల గుల్లల్ల వయ్యారి గాడవు ఎక్కడ చూసిన గాని సుక్క అవతారం మీద అగో నీ పేరు ఆనందముతో వింటున్నావయ్యా తెలిసిన వారి ఇంటి లోపల దేవుడనంటున్నవు తెలియని వారి ఇంటి లోపల నరుడనంటున్నవు నీవైన గాని దూది మీది మిరుగుడవు దుటరించిన వారికి దుఃఖములు ఓడిగడుతున్నావు మతపరించిన వారికి మాల్యంబు చూపుతున్నావు తలిసిన వారి ఇంటి లోపల తల కింది కొడుకునన్నవయ్యా ఎక్కడ నువ్వు పరమాత్మ ఏగిలెత్తని శావయ్యే మరక చేసి శిరును చేసిపోతున్నావయ్యా బండారం అంటే మల్లయ్యా నీ భ్రమదీర లేదు రామా